ครับ ขอบคุณรางวัลตะกี้ อันแม่ก๊าเปิ้นเอาขนมมาหื้อนะครับผม กิ๋นแล้ว อู้ กรอบๆ ขนมทองม้วนเนาะนะครับ กรอบขนาด แล้วก็ขอบคุณแม่ก๊านะ เปิ้นเอาข้าวแต๋นมาหื้อหลังเวที เปิ้นขายข้าวแต๋น สมาชิกของเฮาจิมแล้วบอกว่าข้าวแต๋นกรอบกรอบหอมหวาน ขอบคุณแม่ก๊าตี้เปิ้นขายกระถางนะครับ เอากระถางมาหื้อ ผมจิมแล้วกระถางกรอบกรอบ ไอ้ยะ นะ โอ้ บ่ใจ้นะ ครับ ต้องขอสุมาอภัยด้วยเนอะนะครับ บางท่านถามว่าอันนี้วงอะหยัง อยู่ซุมมืดกั๋นเนี่ย เดี๋ยวเพ้อเพ้อ ครับ นะครับ อันนี้วงวันนี้เฮามาแซมมาจ้วยเปิ้นนะครับเนาะ บ่หื้อมันเหงา มันเงียบนะครับ ขอบคุณเสี่ยท็อปได้ประสานมา หันเจ๊เอบ่ปิ๊กละหา แสดงว่าบ่ม่วนนี่ ออกไปอาบน้ำ เดี๋ยวมานะเจ๊เอครับ ครับผม ขอบคุณนะครับ อ๋อ ครับ ครับเจ๊เอครับ แสดงว่าตะคืนบ่ได้อาบ ไอ้ ผมบ่ว่าแล้วนะ เดี๋ยวเพ้อมาหรอ นะครับ ก็โทษตะคืนม่วนนะครับ วันนี้อยู่กั๋นแบบสบายๆ นะครับ ต๋อนนี้สตางค์ 200 นี้นะครับ ทีมงานของเฮาจะเอาหารกั๋นอย่างยุติธรรมนะครับ มันคน 200 ฮะ 200 ปั๋นกั๋นคน 50 มันก็บ่ลงตั๋ว จะไปฉีกอย่างใดอะ ฉีกก็ได้สี่ใบ มันต้องมาแหมสามเนาะ นี่ก็แล้วกั๋นครับ นักดนตรีสี่คนเอาไปนึ่งใบ ผมเอาแหมใบ ง่ายดี จะไปหารเท่านั้นก็แล้วแต่เถอะ แล้วแต่ครับ บ่เกี่ยวกับผม เพราะว่าผมได้ละ ลงตั๋วละ ร้อยนะ เอาไปแบ่งกั๋นคนเดียวเนอะ ครับอาจ๋ารย์บอย เอี้ย ได้เมียเฒ่าก็อย่างเงี้ย เม้มเงินเมียได้ อ่ะ แล้วเรื่องเมียเฒ่านี่นะ ครับ ครับ มันก็ดีอย่างนึ่ง ครับ นั่งข้างกั๋นก็มีคน ตี๋ปุ๊บปุ๊บปุ๊บ ตี้ไหน แล้วนั่งลุ่มปุ้นก็มีคนนะครับ รถไถ ผมได้เมียเฒ่านี่นะอาจ๋ารย์บอย บ้านผมนี่ปลูกดอก หน้าบ้านนี่ดอกเต็มนะ เอาไว้ยะใดครับ โอ้ สมมุติว่าตื่นเจ๊ามาเนาะ เมียไปวัด เก็บใส่ขันดอกหื้อเมียไปวัด โอ้ย เป๋นคนดีเนาะ เมื่อคืนจะนอนตวยเมียก็เด็ดดอกใส่ขัน กราบ ก่อน คนแก่กว่าเฮากราบ สุมาเต๊อะสู ข้าขอยุบนมกำ เพราะเปิ้นอาวุโส ครับ มีประโยชน์ เฮาบ่ใจ้เนรคุณหรอก ครับ ฮู้บุญคุณเมียเฒ่านี่ เมียคนแรกซ้ำเฒ่าเลยนี้ เมียคนแรกนี่เสี่ยวอี่แม่อาจ๋ารย์บอย เป๋นเสี่ยวเดียวกั๋น เสี่ยวเดียวกั๋น โอ้ย แล้วไปกิ๋นนมเปิ้นกา อ่ะ ก่อนหน้าอยู่ไหนก็สบาย แปลว่ากิ๋นนมหมดอายุ นม ครับ อย่าไปเลย อย่าไปเลย อันนี้เป๋นอุทาหรณ์นะครับ ครับ ใครได้เมียเฒ่าเนี่ย ว่ากั๋นไปเล่นกั๋นไปเนาะนะครับ ครับ สำหรับผมกับคนบ้านแนวเนี่ย วันพูกก็บ่ได้อยู่เนอะนะครับ ถ้าเปิ้นมีงานเนี่ยก็ โอ้ ช่วงนี้ตั้งแต่วันพูกไปเถิงแหม 5 วันนี่บ่ได้อยู่ครับ ไปเยียะไฮ่ ครับ ตัดหญ้าสวน ตัดหญ้าสวนลายเนี่ยครับ แล้วสวนลำไยป๊อกก่อปี๋นี้ โอ้ ปี๋นี้ลงทุนไปเต้าใด 30,000 ป๋าย 30,000 ครับ ได้มาเต้าใดครับ ได้มา 20,000 กำไรน้อย กำไรน้อย เอาเพลงนะครับ ก็เดี๋ยวจะมีเพลงเพื่อชีวิต หรือว่าเพลงท่านใดที่ อ๋อ โห ซออย่างเดียว ผมจะเอาอย่างมาซอ เอาเพลงตี้แต่งขึ้นมาใหม่ งมก็ดีจากนักดนตรี เพลงนี้ เพลงผมนี่สไตล์ขี้เหล้า ขี้เหล้านะครับ สไตล์ขี้เหล้า ขี้เหล้าเนาะนะครับ อ่ะ ลงนะครับ ครับ นะครับ ลงไปหอมแก้มเมียแป๊บ นะครับ ตังลุ่มหรือว่าใผก็ฮ้องเพลงก็เอิ้นกั๋นเข้ามาเน่อนะครับ วันนี้ชุดเฉพาะกิจนะครับ ชุดเฉพาะกิจตี้เฮามากั๋นเพื่อความบันเทิงนะครับ เอ็นดูป้อก๊าแม่ก๊าเนาะ ถ้าบ่มาเล่นก็จะง่อมนี่นะครับ ตังเสี่ยท็อปก็ได้ต่อประสานตังอาจ๋ารย์บอยบ้านนายามเย็นนะครับ วันนี้บรรยากาศก็เลยเล่นกั๋นไป อู้กั๋นไปนะฮะ ตังลุ่มก็กิ๋นกั๋นไป วันนี้มันจะมืดๆ หน่อยนะครับเนาะ นะฮะ โอ้ โอ้โห ไปอายกันเลย ช่วงก่อนเอาหนังมาฉายนะครับ เอาหนังมาฉาย หนังย้อนยุค ผมละจอหนังไว้นะครับ บ่เป๋นเรื่อง เปิ้นปาดเอาหนังผมไปจี่หมดครับ จอหนังเอาผมไปจี่ อะไรกะ คีย์หยัง คีย์ เพลงนี้แต่ง แล้วก็ฮ้องลงในเพจลุงขี้เมาพาขี้เหล้าสามัคคีนะครับ บางท่านอาจจะเคยได้ยิน บางท่านบ่เคยได้ยิน โดยเฉพาะอาจ๋ารย์นักดนตรีบ่เคยได้ยินเพลงนี้ แต่ก็จะเขอาจ๋ารย์นักดนตรีเล่น อาจ๋ารย์เอ อาจ๋ารย์อุ่นนะครับ อาจ๋ารย์ทิพย์ เพลงนี้จ๊าหน่อย จ้า จ้า ใผว่าอ้ายเป๋นขี้เหล้า เพลงนี้จื้อว่าเพลงบ่าขี้เหล้า ใผก็ฮ้องเฮาว่าขี้เหล้า ขี้เหล้า จ้า ฮ้องเฮาว่าเฮาเป๋นผีบ้า จะไปตางใด ใผก็ว่าอ้ายเป๋นขี้เหล้า อดเอา อดเอา ขี้เหล้าก็มีหัวใจ๋ ชีวิตคนเฮา มันก็ย่อมมีแตกต่างกั๋นไปเนาะ คงบ่มีใผ ได้เกิดมาเป๋นขี้เหล้า หัวใจ๋เดียวดาย สาวไหนใผก็ตึงบ่มอง บ่จุ๊บก๋างปอง หมู่ฮ้องเจ้าเมาแลงเมา ลูกเมียก็บ่มี เป๋นขี้เหล้าอย่างอี้ บ่าก็ตึงบ่เอาเนาะ ว่าได้ก็จ้างเขา ก็ได้กิ๋นเหล้าเฮาก็ม่วนใจ๋ มีก๋านมีงาน ก็ไปกิ๋นเหล้าตวยเปิ้นเนาะ อยู่จ๋นดึกจ๋นเดิ่นนะ เมาแล้วนอนไหนนอนไป เขาตึงหามไปส่ง แต่เขาก็อุ้มส่งเข้าศาลาไทย สาวสาวบ่อยู่ใก้ หาว่าอ้ายเป๋นผีบ้า อ้ายเป๋นขี้เหล้า เขาฮ้องบ่าขี้เหล้า บ่าขี้เหล้าเนาะ เถิงจะอี้เมา แต่เฮาละบ่สร้างปัญหา บ่เป๋นคนเป๋นปอบ บ่โจ๊ก บ่หลอก บ่ผิดศีลมุสาลอ ผิดก็ศีลข้อห้า ตี้ว่าสุราเมรัย เพลงขี้เหล้า เฮาบ่ต้องแต่งเสียงหล่อ เฮาแต่ภาษาขี้เหล้า สาวบ่ใค่อยู่ตวย หาว่าอ้ายเป๋นผีบ้า อ้ายบ่ได้เป๋นผีบ้า อ้ายเป๋นขี้เหล้า ขี้เหล้ามันก็ดีอย่าง เปิ้นมีงานไหนบุญไปหั้น สุดยอดครับ มีก๋านมีงาน ก็ไปกิ๋นเหล้าตวยเปิ้นนะ อยู่จ๋นดึกจ๋นเดิ่นนะ เมาแล้วนอนไหนนอนไป เขาตึงหามไปส่ง แต่เขาก็อุ้มส่งเข้าศาลาไทย สาวสาวบ่อยู่ใก้ หาว่าอ้ายเป๋นผีบ้า เอ้า อ้ายเป๋นขี้เหล้า เขาฮ้องบ่าขี้เหล้า บ่าขี้เหล้า เถิงจะขี้เมา แต่เฮาละบ่สร้างปัญหา บ่เป๋นคนเป๋นปอบ บ่โจ๊ก บ่หลอก บ่ผิดศีลมุสา ผิดก็ศีลข้อห้า ตี้ว่าสุราเมรัย จ้ะ เพลงนี้ชื่อว่าเพลงบ่าขี้เหล้านะครับ ขอบคุณรางวัลหน้าเวทียื่นมาแหมแล้ว ขอบคุณครับ แม่ แม่จื้อแม่หยังครับ ขอบคุณครับ ขี้เหล้าเป๋นผีบ้า เพลงนี้บ่าขี้เหล้านะครับ ขอบคุณเสียงปรบมือที่กึกก้องอยู่ในหัวใจนะครับ โอ้ ก๋านแม่เปิ้นมากำลูนเปิ้นตบมืออะ คนนั่งอยู่ตังแต่เจ๊าบ่ตบมือกั๋นน่ะ แสดงว่าเปิ้นบ่ฟังเฮานี่ ครับ ครับ ไฟมันแค่ภาคเดียวนะครับเนาะ เป๋นหยังครับ เดี๋ยวเอาไฟต๋านักดนตรี โอ้ย มาเลยอาจ๋ารย์ โอ้ เล่นไปได้ครับ โอ้ ป้อบ่ อะหยังนี่ครับ อันนี้เปิ้นมาขอเพลงมั้งก่อ ขอได้ก่อเจ้า เพลงอย่างดี อันหลักไปจะฮ้องน่ะ จะฮ้องคนเดียวมั้งก่อ เพลงอย่าง จะฮ้องคนเดียวหรือว่า เพลงมันๆ เอาละ ไปหมด โอ้ย เขาว่าแม่นางอย่าไปจากข้าเลย อยู่เป็นคู่ข้าที่นี่แหละ ครับ คนละ 20 บาทเนาะ ขอบคุณลูกหลานเนี่ย อันนี้คือแบงค์ร้อยนะครับ ขอบคุณแบงค์ร้อยจากลูกสาวนะ อันนี้แบงค์ร้อย มันเป๋นแบงค์ร้อยหนุ่มนะครับ ถ้าเอาเตารีดข้างหน้าเดี๋ยวมันแดงๆ เป๋นลึ่งเนาะ ขอบคุณรางวัลที่แม่นางให้ข้ามา ข้าจะไม่ลืมบุญคุณของแม่นางเลย แต่ว่าแม่นางขอเพลงอะไร ข้าร้องไม่ได้ โอ้ ต๋าย เอาล่ะ เปิ้น บ่าเดี่ยวนี้นะ เปิ้นบอกว่าหื้อซอไอ้เนาะ แล้วก็ลุงขี้เมาพัดขี้เหล้าก็ฮ้องเพลงประจ้างเนี่ย เอาเพลงอย่างเดียว เอาเพลงตัวแทนขี้เหล้าเลยเนาะครับเนาะ มาฟัง มาก่อนเต๊อะเจ้า ปี้เจ้าน้อง มาฟังผมฮ้องเอิ้นความในใจ๋ ขอเป๋นตั๋วแทน ตี้เล่าตังหลาย ผมจะสาธยายหื้อมันแจ่มมันแจ้ง ความจริงนะ ขี้เหล้าเฮาก็มีสักสี เถิงจะเมาตุ๊ดปี๋ เถิงจะเมาตุ๊ดแลง บ่ใจ้ว่าผมจะมาอู้แกล้ง ละมาสืบมาแต่ง โอ้ตาย ใผว่าขี้เหล้าบ่มีประโยชน์ ใจ้ ก็มีก๋านมีงานนะ ม่วนงานนะ ก๋านเหล้า ถ้าบ่มีขี้เหล้า มันง่อมอกง่อมใจ๋ งานวัดงานวา เปิ้นจัดงานนะตางใด จะใก้จะไก๋ ไปจ้วยยังฮ้อน ขนโต๊ะขนเก้าอี้ เป๋นเส้นนะเป๋นสาย มันก็ภัยตี้ในหมู่ขี้เหล้าตังนั้น ใผว่าขี้เหล้าบ่ดี มาจ้วยกั๋นนะก๋างโต๊ะ มาจ้วยกั๋นนะก๋างเต็นท์นะ เป๋นสายเป๋นเส้น เปิ้นสามัคคีกั๋นนะ ถ้วยถาดจานจ๊อน หลายอย่างหลายอัน ก็ไปจ้วยกั๋นขนเอามาจ๋นได้ บางเตื้อก็ยังมีแผวดนตรี ต้องได้แป๋งเวที ก็ตึงบ่มีใผใจ๊ โผดแผวผักก็ ก็ตึงแป๋งได้ ขี้เหล้าบ่ใจ้จ้วยกั๋นทันที อย่าไปว่าขี้เหล้าบ่ดีเนาะ มีต่อดนตรี ยังมีขี้เหล้ามาโห่กั๋นนะเจ้า เจ้าก็ความเหงา ตึงบ่มีใบร้อยใบซาวมายื่นหน้าเวที ขี้เหล้าบ่มี ตึงมองหมดเศร้า บัดเตื้อลองถาม นักร้องนักดนตรี ถ้าขี้เหล้าบ่มี ตึงใค่เลิกเจ้าเจ้า เขาเลิกก็บ่ ปะกองก๋านงานเฮาสำเร็จเสร็จสับ หมู่ขี้เหล้าก็ฮับมาจ้วยกั๋นล้าง พามเก็บครอบเก็บครัวเอาไปส่งแต่กำ พร้อมจ้วยกั๋นหาม พร้อมก็จ้วยกั๋นเที่ยว บางเตื้อเป๋นงานวัดงานวา กรรมก๋านนำกากั๋นตึงบ่ได้ข้องเกี่ยว ขี้เหล้าจ้วยงานบ่มีก๋านบิดเบี้ยว ตึงกวาดตึงเกี่ยวจ้วยกั๋นอย่างดี ประโยชน์มันหลายหลงขี้เหล้า อันประโยชน์ขี้เหล้าเฮาก็มีจัดนักปี้ ฮักน้องฮักฟังอภิจารณาดี ถ้าโพดขี้เหล้าเขาว่าเฮาบ่ดี สิ่งตี้ดีๆ คนเขาว่ามองข้าม หากใส่สาลีมันก็มีเตื้อเดียว อันนี้เยี่ยวใส่เตียวก็ตึงบ่าเยียะแถมซ้ำ กิน ถ้าเป๋นรางวัลเปิ้นจะปานมาแล้ว มาแล้ว มาแล้ว ใผตี้ไหน ไอ้โล ขอบคุณนะรางวัลน้ำใจ๋ ยื่นมากั๋นใบเนาะเจ้า ขอบคุณนะมายังเจ๊เอ๋ เจ๊เอ๋ก็ใจ๋ดีแต่เฮา มอบใบแดงก็คืนหื้อหมู่เฮา ละก็เดี๋ยวหมู่เฮาเอาหารกั๋นห้าคน เนาะ บ่าเดี่ยวนี้เฮาละก็ได้ 200 ขาดแหม 300 จะครบห้าคนเหมือนกั๋นเนาะ ใผๆ จะมายื่นมาปั๋น บ่มีคนปั๋นจะได้หารเนาะเจ้าอะ 200 หารกั๋นคนเต้าใด ปี้น้องจ้วยกั๋นเนาะเจ้า 200 ห้าคนแต่เฮา ละก็เดี๋ยวหมู่เฮาจะเฉลี่ยกั๋นไปเนาะ แบ่งกั๋นเนาะ ขอบคุณนะเจ๊เอ๋ ละเป๋นนาเป๋นนักเจ๊เอ๋ เปิ้นนาคักเอารางวัลมาปั๋นนะเจ๊เอ๋ น้ำใจ๋ของเปิ้นนะงดงามมา วันนั้นเปิ้นก็ปั๋นมาเจ้าว่า วันนี้เปิ้นก็ยังปั๋นนะ จิตใจ๋งดงามเจ๊เอ๋นี่เล่า ขอบคุณครับ พี่และน้อง ครับ ขอบคุณนะครับ ขอบคุณรางวัลน้ำใจจากเจ๊เอ๋นะครับผม ขอบคุณนะ